จากสะพานพระปกเกล้า ถ้าเฮาสิไปปากคลองตลาด สะพานพุทธพาหุรัด จุดจอดรถแรก อยู่เลยการไฟฟ้านครหลวงไปนิดนึง ฝั่งซ้ายมือครับ ชั่วโมงละ 30 บาท แต่ถ้าเฮาสิไปคลองถมสำเพ็ง ก็ขับตรงไปเลยครับ เจอสี่แยกสามยอด ตามคลิป ก็ให้เบี่ยงขวาเข้าถนนเจริญกรุง สังเกตสิมีซุ้มประตูสีแดงอยู่บริเวณคลองโอ่งอ่างครับ ถนนเจริญกรุงเขาสิให้แล่นทางเดียวเลยครับ คือขาเข้า แล่นตรงไป ถ้าเฮาสิไปคลองถมก็ให้เข้าเลนซ้ายไว้ ถ้าเฮาสิไปสำเพ็งก็ให้อยู่เลนขวา ตรงไปจนเจอสี่แยก ไปคลองถมก็ออกซ้าย แล้วก็เบี่ยงขวานิดนึง ก็สิเข้าถึงคลองถม แล้วก็วนไปจอดข้างบนคลองถมเซ็นเตอร์ได้ ชั่วโมงละ 30 บาท ส่วนผู้ที่สิไปสำเพ็ง ก็ยังอยู่ในเลนขวา ตรงไปเจอสี่แยกเดียวกัน ก็ให้ออกขวาเข้าถนนจักรวรรดิ แล้วให้ตีรถเข้าซ้าย สังเกตซอยเล็กๆ เข้าไปจอดอยู่ในวัดตึก หรือวัดมหาชนะชัย ชั่วโมงละ 30 บาทครับ เมื่อเฮาจอดรถเสร็จแล้ว เดินออกไปหน้าวัด ด้านซ้ายเฮาสามารถเดินไปคลองถมได้ ส่วนด้านขวาเฮาไปสำเพ็งหรือเยาวราชได้ครับ วัดนี้สิอยู่กึ่งกลางระหว่างสองตลาด เฮ็ดให้เฮาสะดวก บ่ต้องเคลื่อนย้ายรถครับ สามารถเดินไปเดินมาได้ครับ